งเกียร์ อ้าว เส้นทางการเดินทางพี่น้อง กว่าสิขึ้นฮอดเขาก็เอาการอยู่ สวัสดีครับ ทักทายสบายดียามเช้าๆ ครับ เอฟซี พี่น้องคนส่องปลาทุกผู้ทุกคน สวัสดีทั้งพี่น้องชาวไทย ชาวลาว และก็ชาวต่างประเทศล่ะพี่น้อง สวัสดีทุกคนทุกท่านเด้อพี่น้อง พ้อกันเช้าวันที่ 5 พี่น้อง 5 เมษา ปี 65 เปลี่ยนหมายจากเมื่อวานพี่น้อง มื้อนี้บ่ได้ลงป่ายางนา มาอีกป่าพี่น้อง ป่าแถวสังหอม มาลุ้นนำกันเด้อพี่น้อง เปลี่ยนหมายใหม่ป่าใหม่ สิโชคหมานบ่ พิกัดกะป่าสังหอมล่ะพี่น้อง เป็นครั้งแรกที่เดินทางมาล่ะพี่น้อง มาลุ้นนำกันเด้อพี่น้อง มื้อนี้สิหมานส่ำใด หมายใหม่ป่าใหม่ ป่าบ่เคยมาพี่น้อง เดินทางกับผู้นำทางสองท่าน กับยายเกดอีกคือเก่าล่ะพี่น้อง สวัสดีค่ะ เปลี่ยนหมายเด้อจ้า มื้อนี้มาลุ้นว่าสิหมานบ่ มาลุ้นนำกันพี่น้อง หมายใหม่ป่าใหม่ ตอนนี้กำลังเห็นเห็ดหลังเขียวสองดอก เห็ดหลังเขียว เออ อ้าว กอหลังเขียวพี่น้อง มา ได้ดอกหนึ่ง พี่เด้ โอ้โห สูดหน่อยเดียวลมไปแงงมาเด้ ติดหน่อยเดียว เบิ่งไปเบิ่งทางผุ้นเบิ่ง ตัวนี้ผึ้งเขาน้อย แม่นบ่ ผึ้งเขาน้อย แม่น แม่น เห็ดผึ้งเขาน้อยตัวนี้ เอาผึ้งเขาน้อยเด้อพี่น้องนี่ แกงแซ่บคือกัน ดอกหนึ่ง เป็นตาหมานอยู่ตัวละเนาะ เอา ป่าใหม่หมายใหม่ ลุ้นนำกันพี่น้อง สิหมานหน่อยหมานหลาย อ้าว นี่คือผู้นำทางพี่น้อง เดินทางนำเพิ่นมื้อนี้ เห็ดหลังเขียว เห็ดหลังเขียว เห็ดหยัง เห็ดหลังเขียว ผู้ชำนาญทางล่ะพี่น้องนี่ นำทางคนส่องปลามื้อนี้ มากับป้ากับลุง ป้าลุงเพิ่นนำทาง เป็นป่าแถบนี่ คนส่องปลากับยายเกดบ่เคยเข้ามาพี่น้อง มาถ่าย มาถ่ายนี่ โอ้ เห็ดหลังเขียวหลายเนาะ เขียว โอ้ เห็ดกอหลังเขียวพี่น้อง ส่งเป็นตาหลากหลายอยู่ป่านี่ อีกดอกพี่น้อง กอหลังเขียว จื่อไว้ สมบูรณ์คักเนาะ ป่าแถบนี่เนาะ ครั้งแรก ครั้งแรกที่มาพี่น้อง เป็นป่าหลากหลายทั้งธรรมชาติอีหลีพี่น้อง ป่าแถบนี่ อ้าว พี่น้อง เปลี่ยนหมายเด้อพี่น้อง บัดนี้ เดินทางขึ้นเขา กับป้าลุงล่ะพี่น้อง เพิ่นเป็นผู้นำทาง ร่วมเดินทางยาวๆ นำคนส่องปลากับยายเกด กับป้ากับลุงเด้อพี่น้อง มื้อนี้สิหมานส่ำใด เอ้า เพิ่นขึ้นไปฮอดก่อน เอา เดินทางนำกันพี่น้อง ปีนป่ายสูงชันเลยเด้อพี่น้อง มื้อนี้ เปลี่ยนหมายใหม่ บดดินพี่น้อง สองดอก กำลังพ้อ สองดอก สองดอกแรก ภูสองตาดเนาะ พิกัดหมายกับภูสองตาดล่ะพี่น้อง บ้านสังหอม เปลี่ยนหมายใหม่ก็ขอให้มันหมานเด้อ มาลุ้นนำกันพี่น้อง เฮ็ดหยังยายเกด เห็ดบดดินน่ะเนาะ อุ้ย บดดินอีหลี โอ้ย เถียงนี่ สีมันบ่คือปลาทางนั้นเนาะ แม่น โอ้ย ดอกงามแฮงพี่น้อง เออ ดอกบดดิน ดอกบ่ทันใหญ่ปานใด ได้อยู่ กำลังเริ่มเนาะ สามดอก เออ กำลังเริ่ม อ่ะ ลุ้นๆ พี่น้อง ป่านี่มีเห็ดบดดิน อีกสองดอกพี่น้อง อ้าว มา บดดิน แล้วพี่น้อง อุ้ย ขางามตัวละ เห็ด ขาอย่างสวยเลย บดดิน พุ่น แกงยำปุดๆ พี่น้องเอ้ย หวานแท้เด้นี่ พี่น้อง ผึ้งแดงขาลายดอกแรก ดอกแรกของปี แม่นบ่ ดอกแรกของมื้อ ของมื้อบ่ ปุ้ย อุ้ย พี่น้องเอ้ย พุ่น ตาสะออนคักขา เป็นขา ยาวอาดลาดเลย เออ เห็ดหยังยายเกด บดดิน เอ้า บดดินพี่น้อง เห็ดบดดินเด้อพี่น้อง เพิ่นได้กี่หน่อยมันเนี่ย มันออกอยู่ มัน สิหลายอยู่ มันใหญ่ แต่ว่ามันบ่ทันใหญ่เนาะ นี่อีกสองดอก มันอยู่ใต้ใบตอง พี่น้องนะ โอ้ยเนาะ อีกดอกหนึ่งพี่น้อง แต่ว่ามีฮอยแทะ มันก็อยากนำละเนาะ มันแสบ แกงแสบเด้อพี่น้อง เห็ดบดดิน บดดิน ตัวละนี่ เหยียบได้ยายเกด ตัวเห็นอยู่บ่ เห็น โอ้ย นี่ น้อง ตาระดับนี่ยังสิบ่เห็น บางแนงามแฮงพี่น้องนะ ตาระดับนี่บ่ อุ้ย พี่น้อง มันกำลัง ดอกงามๆ ดอกกำลังขึ้นใหม่ เนาะ กำลังออกเลยพี่น้อง ปวดเป็นเงา เป็นเงา ป้า พ่อหมู่คักๆ ใครอยู่เนาะ แกงบ่หวานด่าคนส่องปลาโลดเด้อพี่น้อง เห็ดพวกนี้ จังได๋ผู้นำทางพ้ออยู่บ่ ห็ดมันกำลังขึ้นพี่น้อง คาดว่าอีกมื้อสองมื้อ ก็ประมาณเดียวกันล่ะพี่น้อง ป่าหนองเม็กก็มื้อสองมื้อ คาดว่าสิหลายคือกัน เอาอีกเหง้าหนึ่งพี่น้อง หมานบดดินแล้วบัดนี้ นั่นแหละ นั่นแหละ เฮ้ย เป็นเหง้าเลย ขาเป็นขาอีกแล้ว พ้อหมู่ใหญ่ๆ เลยเด้อ ดอกบ่ทันใหญ่เนาะ แต่ว่าขาโทษเด้อบัดนี้ ขางามแฮง ขาอวบดีขนาดพี่น้องคุณ เอาเบิ่งตายายเกดพี่น้อง ได้แกงอ้อแล้วบัดนี้ เอาลุ้นนำกันพี่น้อง สิเต็มตายายเกดบ่ เปลี่ยนหมาย เปลี่ยนหมาย เปลี่ยนพิกัดการหาพี่น้อง มาป่าที่บ่เคยมาจักเทื่อ บ่แน่ล่ะ เพิ่นลิโตนสงสาร อาจสิฟุกสิหมานเต็มตาก็เป็นได้ นั่นพ้ออีกแล้ว เอ้า สิแม่นหลีดีเนาะ ปานเกียด หลีดีขนาด พี่ มึงแน่พี่ อันนี้มันมาสิเฮ็ด เอ้า ผู้นำทางเพิ่นก็พ้อคือกันพี่น้องบัดนี้ ให้อยู่บ่เหยียบ ยายเกดก็พ้อบ่ ดอกน้อยๆ พี่น้อง ดอกน้อยแต่สวยเด้อจ้า ดอกน้อยแต่สวย ต่ออ้ออยู่นะ กำลังพอดีแกง แม่น ต้องค่อยไป เห็ดหยัง โอ้ เห็ดแดง แดงหมาก อ๋อ มีหลากเห็ดคือกันเด้อพี่น้อง ป่าแถบนี่ แดงหน่อหมากก็เอาเด้อพี่น้อง เอาเบิดมื้อนี้ยายเกดนี่ แกงแซ่บคือกัน ขาไล่พี่น้อง เผิ่งหวาย เผิ่งหวาย งามตัวละเนาะ พี่น้อง ดอกนี้แฮงงามแฮง โอ้ย ขา เผิ่งหวาย ขมขาไล่ แซ่บ แซ่บเด้อนี่ แกงสุดยอด หวานอำลำ ขมอำลำ หวานอำลำ ว่าซั่น เผิ่งแดงพี่น้อง เป็นตาหมานเหรอตัวล่ะ นั่น โอ้ แดงปลาย่างเลย เออ แดงปลาย่าง ดอกยางงามคือมีดอกเดียว ลุ้นนำกันพี่น้อง ส่งเป็นตาหมานอยู่ ละโงกแดงบานพี่น้อง ตาเสียดายแฮง เอ้ย บานก็เอาบานนี่แหละ ละโงกดง ละโงกแดง ละโงกบาน ละโงกบานก็เอาเด้อพี่น้อง แดงแปดเลยเนาะ แซ่บอะเนาะ ใส่กันหลายๆ เห็ด เอ้า เห็ดหยังยายเกด เห็ดหน้าหวาน เห็ดดอกเนาะ เห็ดหน้าหวาน จุ่มงามแฮง เห็ดหน้าหวานบ่ อุ้งนกน้อย อุ้งนกน้อย โอ้ย ดอกเป็นตาแกงแซ่บแฮง เอา พักกินข้าวก่อนบ่บัดนี้ พักกินข้าวแล้วเนาะ เอา พักกินข้าวก่อนพี่น้อง ค่อยเดินทางต่อ จังหันก่อน จังหน่อยมันสิเพ่งก่อน ลูกข่อยมันพาไปเฮ็ดตามดาว เฮ็ดหยังลุง บดดินบ่ พ้อหมู่มันเลยพี่น้อง บัดนี้เฮ็ดบดดิน ลุงกับป้าเพิ่นพ้อให้เก็บนำพี่น้อง ผู้นำทางพ้อพี่น้องเอ้ย ผู้นำทางพ้อ นี่เด้อ นี่เด้อ จ้า เก็บเอาแน่ เก็บเอา เก็บเอา โอ้ยเนาะ เบิ่งแน่ พี่น้อง ดอกงามแฮงพี่น้อง ขาไปขาเบิ่งแน่นี่ สองดอกนี่ พู้น นี่ให้ปลาพี่ โอ้ย หมานขนาดพี่น้อง ข้างหลังบ่ เอา คือคักแต่ป้าเบิ่งแน่ พี่ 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 เอา เก็บเลย เก็บเลย ป๊าด มีแต่ดอกงามๆ บาดนี้ งามขนาดเนาะ พี่ ดอกพอดีแกงแซ่บพี่น้อง ดอกรุ่นนี้ เข้าพริกเข้าเกลือ รุ่นเดียวกับคนเก็บอยู่บ่ดอก ดอกนั้นเป็นตาเอาได้อยู่บ่ล่ะ ได้ แข็งอยู่ แข็งอยู่ หมานแล้วเนาะ แข็งอยู่ หมานแล้ว หมานแล้ว ต้องไปตามหมานแล้ว ลุย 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 โอ้ย เพิ่นว่า ลุงสิงห์มิดเลย เพิ่นดักเก็บเห็ดที่นั่น พี่ ดอกงามๆ พี่น้อง เห็ดที่ใส่ใบตอง ใส่ใบตองเนี่ยมาหาเบิ่งคักๆ จังวะ ของมันเคยเกิดเนาะ ของมันเคยเกิด หม่องเคยเขามาเอา งามพี่น้อง ส่วน อาศัยป้าลุงนำทางเด้อพี่น้องมื้อนี้ อาศัยผู้บ่เชี่ยวชาญ เพิ่นพาเลาะตามหมายตามฮ่มที่เพิ่นเคยได้เคยหมานล่ะพี่น้อง เดินทางร่วมกับเพิ่น เอาหาดีๆ อย่าเกตตาดีน่ะ เป็นเหงาเลยพี่น้องบัดนี้ สิหมานเห็ดบดดินเด้อพี่น้องมาป่านี่ มาในตอนบ่ได้หลายกับตาหน่อยนี่นะ เนาะ พี่ นี่ยายเกดแม่นตัวเลย ใช่ นี่น้อยๆ น่ะ เห็นบ่นี่เหงา โอ้ เห็นแต่ดอกพุ้นนี่ พี่ นี่ ลุ้นนำกันเด้อพี่น้องมื้อนี้ เปลี่ยนป่าอาจสิบ่ชำนาญป่าปานใด เรื่อยๆ อยู่พี่น้อง เห็ดบดดิน โอ้ เห็นมือคนก่อนเด้อ สองดอก สองดอกจน ดอกงามอยู่เด้ ดอกงามอยู่ บ่ บ่ ออกห่างๆ ดอกหนึ่งพี่น้อง เออ เอา มันยังออก เล่นไปเรื่อยๆ เดี๋ยวก็หมานเอง เพิ่งว่าพี่น้อง เพิ่งว่ายังไง คือบ่ออกเป็นหมู่เนาะ ปกติเกิดเป็นหมู่ได้เพิ่นนี่ แม่น เห็ดก้าเป็นเห็ดรางเขียว เอ้อ ทางนั้นยาวใหญ่เลย เห็ดบดดินบ่ กอหลังเขียวพี่น้อง กอเลื่อยมาเลื่อยอยู่เนาะ เอ้า เพิ่นพ้อหมู่มันแหละ ยายเกดพุ้น ผมเราเคยเก็บเป็นยมเลย หมองปลาเพิ่นเคยเก็บพี่น้องเอ้ย อาศัยเพิ่นมื้อนี้ อาศัยเก็บนำเพิ่น อาศัยผู้นำทาง มาถ่ายภาพบ่ อุ้ย งามแฮง เอา เอา พ้อเป็นหมู่เป็นเงาเลยบาดนี้ งามแฮง งามแฮงบาดนี้ เอาลุยเลยเจ้าทั้งนั้น ปลาเพิ่นพ้อเพิ่นให้เก็บนำพี่น้องเอ้ย ปลาบ่ชำนาญเนาะ ปลาบ่ชำนาญ บ่แม่นปลายายเกดเด้อพี่น้อง ปลาตัวนี้ อาศัยปลาลูกเพิ่นนำทางมื้อนี้ พ้อเก็บนำกันพี่น้อง ตาดีแฮงเนาะ มันจะหาแว่นขยายคือเจ้า เออ หาแนวนั้นนะ พ้อแต่เฒ่าๆ นี่ละ ละโงกก็ได้ นะ สิก็เอาตัวเนาะ เฒ่าก็แซ่บเด้อ เออ เอาเบิ่งตายายเกดพี่น้อง หมานมาแน่แล้ว เครื่องตาแหละพี่น้อง ป้าเพิ่นให้เก็บนำแน่ เอาไปบ่เป็นชำนาญทาง ยังคือฮ้องดังแต่ พ้อเห็ดบ่ พ้อเห็ด เอาเดินทางนำกันสี่คนพี่น้องมื้อนี้ ก็ถือว่าพอได้แกงอยู่พี่น้อง หมานแน่อยู่ หลักๆ ก็สิเป็นเห็ดบดดินเด้อพี่น้อง ป่านี่ คันบ่เอาถ้าสิไปเรื่อยๆ เห็ดหาด เห็ดหาดจะเอาอยู่บ่แม่อัน เอาเพิ่งยังยายเกด เพิ่งซาด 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 เพิ่งแซ่บคือกัน อุ้ย ขาเนาะ สะออนขา เอา พ้อเรื่อยๆ อยู่พี่น้อง เอามาเด้อผู้นำทางเอ้ย บาดนี่ ยายเกดพ้อแล้ว เอ้ย เอาผ่าแสงเลยเด้อพี่น้อง อันนี้ ที่ดอกหนึ่ง มัน ไหนล่ะ โอ้ นี่ ดอกงามแฮง เออ นี่ โอ้ย เนาะ เสียงไผล่ะ ไม่ใช่แขก อ๋อ อยู่แถวนี่ล่ะไง หาแถวนี่ล่ะจ้า บ่ได้ไปภูบกครับ หมานบ่ เออ ในเด้อ หมานหนึ่ง เอ้า ดอกงามอยู่พี่น้อง ดอกงามอยู่ยังวะ อุ้ย ยางเลยเขามาตำหมอ น่าจะไม่หลายเนาะ ภาพอาจสิบ่ปานใดเด้อพี่น้อง ผ่าแสง สองดอกพี่น้อง สามสี่ดอกพุ้นติ หลายดอกอยู่เนาะ อู้ ดอกงามแฮง โอ้ย ขาเป็นขา อ๋อ นี่ลักษณะเห็ดบดดินพี่น้อง เอา ยายเกดให้พี่น้องเพิ่นเบิ่งคักๆ นั่น นี่หลังมันเด้อ ทางหลังนี่ ใต้ท้อง นี่ลักษณะจังซี่แหละพี่น้อง กินได้ นี่เด้ดอกหนึ่ง ใช่ล่ะ นั่นเด้ โอ้ ดอกงามแฮง เอา มันเรื่อยๆ อยู่พี่น้อง เอา ผลไม้ป่าพี่น้อง คล้ายกับมังคุดพี่น้อง สมมอง อ่ะ มันกินได้เด้อพี่น้องนี่ แกะออกแล้วลักษณะก็สิเป็นคล้ายกับมังคุดล่ะพี่น้องนี่ หวานดีตัว ยายเกด ป่าแล้วมาเจอเห็ดบดดินบาดนี่ ดอกมันทันใหญ่ยายเกด โอ้ เนาะ ถ้ามันใหญ่เนาะ เนาะ มันได้พี่น้อง เป็นเงาเลยพี่น้องพุ้น ถ้ามันใหญ่งามเด้นี่ เป็นเงาแนวนี่ ดอกหนึ่งเห็นบ่ เห็นอยู่บ่ เห็นคนละดอก นี่เหรอ เห็นคนละดอก ดอกเดียวกันอยู่บ่ คนละดอก นี่เด้ นี่เห็นดอกนี่ โอ้ เขาเห็นแต่ดอกนี่ เห็นดอกหายกันเนี่ย มันสิหลายอยู่ดอกพี่น้อง แม่น มันยังน้อย อยู่ใต้ใบตอง นี่เนาะ คาดว่าถ้ามันใหญ่สิหลายอยู่พี่น้อง นี่ก็แม่น ดอกมันยังน้อย สูงมากแม่นพี่น้อง เห็นไหม อ้าว หมานอยู่พี่น้อง หมาน มันสิหลายอยู่เด้ยายเกดนี่ แม่น ใบตองมันนั่นหนาแฮง ใบตองหนา อ้าว ตรงนี้ก็หมานอยู่ดอก เอ้า เล่นไปเรื่อยๆ พี่น้อง มันเป็นป่าที่ แม่น บ่ถนัดปานใด อาศัยป่า อาศัยป่าลุงเพิ่นนำทางล่ะพี่น้อง บางเทื่อก็แยกกันหา พ่อก็เก็บนำกันพี่น้อง พี่ยายเกด ไหน พี่ เอ้า กองยาวๆ พี่น้อง จานมาพี่เด้อ ดอกมันบ่ทันใหญ่ เห็นบ่ เห็น มาหาพี่ ดอกยังบ่ทันใหญ่ แม่นเบิดนั่น แม่นเบิดตัวเลยที่เขตนี่ อุ้ย อุ้ย คืออยู่นี่ นี่ คือ เอากล้องไปพุ่นบ่ เก็บ กล้องมาพี่ พี่คน เอากล้องกับคนเก็บไปคนละทางเด้อพี่น้อง บัดนี้ คืออยู่ คืออยู่ หมานนี่พี่น้อง ถ้าดอกใหญ่ได้เร็วได้นี่เนาะ แม่น ปลาบ่เคยมา ใส่ทางนั้น นี่บ่ โอ้ น้ำมันบ่ทันใหญ่ น้อยๆ ฮะ แม่นเอาไว้มาอีกก็บ่ถืกดอก บ่ บ่ จำบ่ได้ เอา โอ้ย งามหนึ่งพี่น้อง มังคุดป่านำโชค ก้มเก็บมังคุดกินแล้วมาเจอเห็ดพี่น้อง ให้เจอหมู่ใหญ่ๆ เลยเด้อ โอ้ย ถ้าบานเต็มที่ได้หลายเติบได้นี่ แม่น เอา ส่งมันไปเรื่อยๆ อยู่พี่น้อง หลักๆ ก็สิเป็นเห็ดบดดิน สายตายายเกด เออ เบิ่งเด้อพี่น้องนั่น ถือว่าหมานอยู่พี่น้อง กายเครื่องตายายเกดล่ะ ลุ้นยาวๆ นำกันพี่น้องมื้อนี้ มาเจอเห็ดกอพี่น้อง มาหาไล่ เริ่มเนาะ เออ หาเริ่มแล้ว เริ่มแล้ว ตัวเจ้าของ เพิ่งหยังล่ะยายเกด เห็ดเพิ่งหว้า เพิ่งหว้าพี่น้อง ป๊าด ดอก ดอก ตาสะออนแฮง พี่ พี่คู่หนึ่ง แพ็คแฮงงามแฮง แพ็คคู่ แพ็คคู่ เอ้า หมานแหละพี่น้อง เนี่ย อ้าว พี่น้อง เตรียมตัวเดินทางกลับพี่น้อง ตอนนี้กำลังเดินทางลงเขาพี่น้อง เดินทางกลับบ้านก่อน ยอดเห็ดที่ได้ที่หมานก็พอได้แกงอยู่พี่น้อง อาจสิบ่หลายปานใด เพราะมันเป็นเห็ดเริ่มใหม่ แต่อีก 2-3 มื้อข้างหน้าคาดว่าป่าที่ยายเกดถนัดก็คือสิเกิดอยู่ดอกพี่น้อง ตอนนี้มาอีกป่าหนึ่ง เป็นป่าที่บ่ถนัดปานใด เป็นครั้งแรกของการเดินทางขึ้นป่าแถบนี้พี่น้อง นำทางโดยป้ากับลุง ไหวบ่ยายเกด ไคกว่าตอนขึ้นอยู่ดอกเนาะ โอ้ ตอนลงเด้ ยากกว่าตอนขึ้น ตอนลงมันได้จั่งโต มันได้ย่าง เอา ทุลักทุเลแน่เด้อพี่น้อง ป่ามื้อนี้ เป็นเขาสูงชันแน่ ผู้ขาดีกว่าปานใด เอา เดินทางลงไปฮอดรถพุ่นล่ะพี่น้อง คอยเบิ่งยอดเห็ดที่ได้ที่หมาน ตอนนี้ก็อยู่ 4 โมงเศษๆ เดินทางขึ้นมาฮอดเขานี่ก็อยู่ 3 โมง ใช้เวลาหาอยู่ชั่วโมงกว่าๆ นี่ล่ะพี่น้อง จั่งรอลุ้นกับคนส่องป่ากับยายเกดใหม่อยู่ป่าที่เคยได้เคยหมานพุ่นล่ะพี่น้อง ป่าที่ถนัดพุ่นล่ะ ไคอีดอกเนาะตอนลงเนาะ ไคกว่าตอนขึ้นอยู่ดอก เอ้า เมื่อยอยู่พี่น้อง แต่กะม่วน ม่วนนำธรรมชาติล่ะพี่น้อง ใจบ่รักกะมาบ่ได้ดอกพี่น้อง เข้าป่าหาเห็ด เอ้า พี่น้อง นี่ลักษณะของหอยหอม บางพื้นที่ก็เอิ้นหอยหวานเด้อพี่น้อง หอยหอมหรือว่าหอยหวาน หน้าหาเห็ดนี่สิหลายอยู่พี่น้องนี่ ตอนหน้าแล้งเขาก็อาศัยอยู่ตามโพรงไม้ ตามโพรงดินคือกันกับหอยเดือล่ะพี่น้องนี่ พอฮอดฤดูฝนกะออกมาหากินเห็ด บางพื้นที่ก็นิยมกินกันพี่น้อง พี่น้องมาฮอดจุดพักละ ขึ้นไปนี่ก็เป็นรถละพี่น้องบัดนี้ ฮอดรถก็คือสิแม่นเดินทางกลับ เอา เบิ่งยอดเห็ดที่ได้ที่หมานพี่น้องบัดนี้ โอ้ย ได้หม่องนั่งดี เขาท่าบ่ยายเกดเห็ดมื้อนี้ โอ้ย ได้แกงอยู่ แกงใหญ่พุ่นละ หลักๆ ก็เป็นเห็ดบดดินเนาะ เออ ของแซ่บ เห็ดบดดิน เห็ดรวมทั่วไปเด้อพี่น้อง บางช็อตบางตอนบ่ได้ถ่ายทำให้พี่น้องเบิ่งพวกเห็ดขาวดินพี่น้อง ส่วนมากหลักๆ ก็สิถ่ายทำให้พี่น้องเบิ่งเห็ดบดดิน แล้วก็เห็ดผึ้งนี่ล่ะพี่น้อง เอา ยอดเห็ดที่ได้ที่หมานก็ประมาณนี้ล่ะพี่น้อง เครื่องตายายเกดอยู่ ส่ำนี้ก็ดีละ ป่าบ่เคยมา ป่าบ่เคยมาเนาะ เออ ก็ถือว่ารู้แหละพี่น้อง อาศัยเดินตามป้ากับลุงเพิ่นนำทางพี่น้อง มาเทื่อเดียวก็จำได้แล้วล่ะ คนส่องป่า เฮ้อ ก็ตาไผเอ้ยเอาถิ่ม ตาบ่หมาน ตาบ่หมานที่เขาดึกถิ่ม ตาบ่หมานดึกถิ่ม เฮ็ดบาปกะตาคักเนาะ เห็นว่าบ่หมานก็ดึกหมอถิ่ม เอาพี่น้องกลับบ้านก่อนพี่น้องบาดนี้ ขึ้นจากห้วยนี่ไปก็สิเป็นรถ มาชื่นชอบวิดีโอจังไดก็ซอยแหน่เด้อพี่น้อง ซอยกดไลค์กดแชร์กดติดตามกดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม อ๋อ จั่งรอลุ้นกับคนส่องปลากับยายเกดใหม่พี่น้อง มื้อใหม่พุ้นละ อาจสิเดินทางไปป่าที่ยายเกดถนัด จั่งคอยรอลุ้นนำกันพี่น้อง มื้ออื่นวันที่ 6 เมษา ถ้าอยู่ดีมีแฮง บ่เป็นหยังเนาะพี่น้อง ก็พ้อกันอีกคือเก่า อยู่ป่าที่ยายเกดถนัด เอายายเกด สวัสดีค่ะ เอาเดินทางขึ้นรถกลับบ้านเด้อพี่น้อง บาดนี้ พักผ่อนเซามีแฮงแล้ว เอากลับบ้านก่อนพี่น้อง พ้อกันคลิปใหม่มื้อใหม่ สวัสดีครับ